بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على عبدك وحبيبك محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، وما خلقت الجن والإنس إلا ليعبدون. މާނައީ، ތިމަން ރަސްކަލާނގެ ޖިންނީންނާ އިންސީން ނުހައްދަވަމޭ ހަމައެކަނި ތިމަން ރަސްކަލާނގެ އަޅުކަން ކުރަން މެނުވީ. އަދި އިސްވެދިޔަ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވަނީ، އެކަލާނގެ އިންސާނުން އުފައްދާފަ މަޤްޞަދަކީ އެކަލާނގެ އަޅުވެތިކަން އަދާކުރުން ކަމުގަ. އަދި ކީރިތި ޤުރުއާނުގެ މޫރިތި އެތައް އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާ، ވަޙީ ކުރައްވާފަވޭ، އެކަލާނގެ ރަސޫލު ބޭކަލުން ފޮނުއްވާ، ފޮތް ބާވާލައްވާ، ޝަރީޢަތްތައް ބާވާލައްވާ، ހުރިހާ ރަސޫލު ބޭކަލުންނަށް އެކަލާނގެ އަންގަވާފަވާ މައިގަނޑު ހިދާޔަތުގެ މައިގަނޑު މަޤްޞަދަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ބިމުގަ ޚަލާޞް ކުރުން. ހުރިހާ މާނައެއްގަ އެކަލާނގެ ކިޔަމަންތެރިކަން އަދާ ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެހެން އާޔަތެއް ވަޙީ ކުރައްވާފަވޭ، ولقد بعثنا في كل أمة رسولا أن اعبدوا الله واجتنبوا الطاغوت. މާނައީ، ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކޮންމެ އުއްމަތަކަށް ވެސް ރަސޫލަކު ފޮނުއްވީމެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ހަމައެކަނި އަޅުކަން ޚަލާޞްކޮށް، އެކަލާނގެ ފިޔަވާ އަޅުކަން ކުރެވޭ އެންމެހާ ފަރާތްތަކުން ޝައިޠާނާ އަދި އެނޫން ވެސް ފަރާތްތަކުން އެއްކިބާވުމަށްޓަކައި. މި މާނަ އަޅުގަނޑުމެން އިސްލާމް ދީނަށް ވަނުމަށް އަޅުގަނޑުމެން ކިޔާ ކަލިމަ لا إله إلا الله ގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އަންގަވާދެއްވާފައިވަނީ. އެއީ އަޅުކަން ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާލިޞް ކުރުމާއެކު، އަޅުކަމުގެ ހުރިހާ މާނައެއް އެކަލާނގެ އިޚްލާޞްތެރިކަމާއެކު ކުރުމާއެކު، އެކަލާނގެ ފިޔަވާ އެހެން ހުރިހާ ފަރާތްތަކުން، އަޅުކަމުގެ މާނައިގެ ހުރިހާ ފަރާތްތަކުން ބަރީއަވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ޚާލިޞް ކުރުން އެއީ ހަގީގަތުގަ لا إله إلا الله ގެ މާނައެއް. މީހާގެ ހުރިހާ ޢަމަލެއް އަޅުގަނޑުމެން ތަބާކުރަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބިވޮޑިގަތުމަށް. އަޅުގަނޑުމެން އެންމެންވެސް ޤަބޫލު ކުރަން، އަޅުގަނޑުމެންނަކީ ﷲ ތަޢާލާއަށް އަޅުކަން ކުރަން ދުނިޔެ ފޮނުވާފަ ތިބި ބައެއް. އެހެން ނަމަވެސް، އަޅުގަނޑު ސަމާލުވާން ޖެހޭ ކޮބާތޯ މި އަޅުކަމުގެ މާނައަކީ، އަޅުކަމުގެ މަފްހޫމަކީ؟ ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވެފަވޭ، އަޅުކަމަކީ އެއީ ފޮރުވި ވަންހަނާވެފައިވާ ޢަމަލެއްކަމުގަ ވިޔަސް، އަދި ބޭރުފުށުގެ ޢަމަލެއްކަމުގަ ވިޔަސް، އަދި ޢަޤީދާއެއްކަމުގަ ވިޔަސް، ގުނަންތަކުން ކުރާ ޢަމަލެއްކަމުގަ ވިޔަސް، ބަހެއްކަމުގަ ވިޔަސް، އެކަމަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަތުން ހިމެނޭ ކޮންމެ ކަމަކަށް ކިޔާ ޢާއްމު ނަމެކޭ އަޅުކަމަކީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް އެނގި ފާޅު ބަޔާންވެގެން ދީ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ޢަމަލެއް، އެއީ ބަހެއްކަމުގަ ވިޔަސް، ޤަބޫލުކުރާ ޢަޤީދާއެއްކަމުގަ ވިޔަސް، އަދި ދުލުން ބޭރުކުރާ ކޮންމެ ކަލިމައެއްކަމުގަ ވިޔަސް، އަދި ގުނަންތަކުން ކުރާ ޙަރަކާތެއްކަމުގަ ވިޔަސް، އެ ކޮންމެ ކަމެއް އަޅުގަނޑުމެން ކުރަން ޖެހޭނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގެ މަތީގަ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، لا يؤمن أحدكم حتى يكون هواه تبعا لما جئت به. ތިބާމީހުން ތެރެއިން އެއްވެސް މީހެއްގެ އީމާންކަން ފުރިހަމަވީކަމުގަ ނުވާނެ، ތިމަން ކަލޭގެފާނު އެކަންކަމާގެން ވަޑައިގެންނެވި ކަންތައްތަކަށް އެމީހެއްގެ ހަވާ ނަފްސު ތަބާކޮށްފުމަށް ދާންދެން. އެހެން އަޅުކަމުގެ ހަގީގީ މަފްހޫމަކީ، އަޅުގަނޑުމެން ކުރާ ކޮންމެ ކަމެއް، އަޅުގަނޑުމެންގެ ލޯތްބާއި، ނަފްރަތްތެރިކަމާއި، މި ހުރިހާ ކަމެއް ﷲ ތަޢާލާ އެންގެވި ގޮތުގެ މަތީގަ އަޅުގަނޑުމެން ތަބާކުރުން. އަޅުގަނޑުމެން ކަމަކަށް ލޯބިކުރާ ކަމުގަ ވާނަމަ، އެ ކަމަކަށް އަޅުގަނޑުމެން ލޯބިކުރަން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބިވޮޑިގަތުން އެކަމުގަ އޮތީމަ. އަޅުގަނޑުމެން ކަމަކަށް ނަފްރަތްތެރި ކުރާ ކަމުގަ ވާނަމަ، އެ ނަފްރަތްތެރިކަން ބިނާވެފަ އޮންނަން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާޔާއި، އެކަލާނގެ އެންގެވުމާ އެކަން ޚިލާފުވާ މިންވަރަކުން އޭގެ މައްޗަށް އެކަލާނގެ ނުރުއްސެވުން އޮތް ކޮންމެ ކަމެއް އަޅުގަނޑުމެން އެކަންކަމަށް ނަފްރަތްތެރި ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ކަމަކަށް، ބަޔަކަށް، މީހަކަށް އަޅުގަނޑުމެން ލޯބި ކުރާ ކަމުގަ ވާނަމަ، އެ ލޯބި ބިނާވެފަ އޮންނަން ޖެހެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި އެންގެވުމުގެ މައްޗަށް. އަދި އަޅުގަނޑުމެން ކުރާ ނަފްރަތު ވެސް ބިނާވެފަ އޮންނަން ޖެހެނީ އެކަލާނގެ އެކަންކަމަށް ރުހިވޮޑި ނުގަންނަވާ ގޮތުގެ މައްޗަށް. އެހެންވީމަ، އަޅުގަނޑުމެން ވާން ޖެހެނީ ހުރިހާ މާނައެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުވެތިވެ ކިޔަމަންތެރިވާ ބަޔަކަށް. އެކަލާނގެ މި އަޅުކަމުގެ މަފްހޫމުގަ އަޅުގަނޑުމެންނަށް އަންގަވާދެއްވާފަ އެއްވެސް ކަމަކަށް އަޅުގަނޑުމެން ފުށުއަރާ އެއިން ކަމަކަށް ނަފްރަތްތެރިކުރާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެން ނުވާނެ. އެ މާނަ لا إله إلا الله ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަންގަވާދެއްވާ ބަޔާންކޮށްދެއްވާފަ އެވަނީ، އެކަލާނގެ ހަމައެކަނި އަޅުކަން ޚަލާޞްކުރުން، އެކަލާނގެ އެންގެވި ކަންތަކަށް އަޅުގަނޑުމެން ލޯބިކުރުން، އަދި އެއާ ފުށުއަރާ ހުރިހާ ކަމަކާ، ހުރިހާ ފަރާތްތަކާ، ހުރިހާ އުސޫލުތަކުން އަޅުގަނޑުމެން ބަރީއަވެއްޖުމަށް ދާންދެން، އަޅުގަނޑުމެންނަކީ ﷲ ތަޢާލާގެ އެއްކައުވަންތަކަން ބިމުގަ ހަގީގަތުގަ ޤާއިމުކުރި ބައެއްކަމުގަ ނުވާނެ. އަޅުގަނޑުމެންނަކީ އެކަލާނގެ އެއްކައުވަންތަކަން ޤާއިމުކުރުމުގެ ސަބަބުން އަމާންކަމާއި، ޞުލްޙަ މަސަލަސްކަމާއި، އުޚްރަވީ ޙަޔާތުގަ ސުވަރުގޭ މަތިވެރި ދަރަޖަ ލިބޭނެ ބައެއްކަމުގަ ނުވާނެ. އެހެން އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅަމެން އެންމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގެ މަތީގަ އެކަލާނގެ އިޚްލާޞްތެރިވެ، އެކަލާނގެ އަޅުކަން އަދާކުރާ، އަޅުގަނޑުމެންގެ ހުރިހާ ޢަމަލަކާ ބަހަކާ ޤަބޫލުކުރާ އެންމެހާ ޢަޤީދާތަކެއް، އަދި ލޯތްބާއި ނަފްރަތްތެރިކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތުގެ މަތީގަ ބަހައްޓާ ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅަމެން ލެއްވުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.